쌀을 머그컵에 넣고 전자레인지에 넣으면 즉석밥이 된다는 사실을 알고 계셨나요? 먼저 쌀을 종이컵으로 4분의 3컵 준비하고 머그컵에 쌀을 부어주세요. 쌀은 수저로 휘리릭 3-4번 씻어주고 물은 종이컵으로 160g 이만큼 머그컵에 넣어주세요. 오목한 그릇 위에 머그컵을 올리고 뚜껑을 덮어줍니다. 전자레인지에 4분 돌리고 2분 뜸들이기. 그릇에 넘친 물은 머그컵에 넣어줍니다. 다시 전자레인지 4분 돌리고 2분 뜸들이면 즉석 머그컵밥이 완성! 귀찮다고 굶지 마시고 맛있는 머그컵밥 드세요. 베레릭!